한국보다 심하다는 중국 층간소음. 중국도 층간소음이 심하다는데요. 아무래도 공사가 부실해서 그러겠죠? 한번 들어보실까요? 이렇게 시끄럽다 보니 중국은 층간소음에 보복하는 기계까지 있다는데요. 중국 법원은 보복성 진동기를 판매 중단하라는 사법 건의서를 판매자한테 보내기도 한다. 네요. 이런 기계가 없을 경우에는 천장에 스피커를 달아놓고 바가지로 씌우네요. 근데 한국에도 이런 층간소음 보복 진동기 안 팔까요? 팔았으면 좋겠네요.